హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిఆర్ గాయత్రి తెలుగు ఛానల్. ముందుగా మీరు నా ఛానల్కి కొత్తగా వచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని కూడా క్లిక్ చేసుకోండి. అందువల్ల నేను ఏ వీడియో అప్లోడ్ చేసినా ముందుగా మీ వరకు నోటిఫికేషన్ తొందరగా అందుతుంది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ గాయత్రి. ఇవాళ ఎవరైతే ఎక్కువగా జలుబు దగ్గు గురించి బాధపడుతున్నారో వాళ్ళకి కొన్ని టిప్స్ చెప్పబోతున్నాను. అండ్ ముఖ్యంగా ఈ వీడియో స్టార్ట్ చేసే ముందు మీరు కనుక నా ఛానల్ కి కొత్తగా వచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి, ఎందుకంటే నేను ఏ వీడియో అప్లోడ్ చేసినా మీ వరకు నోటిఫికేషన్ తొందరగా అందుతుంది. అండ్ అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ అండ్ షేర్ కంపల్సరీ చేయండి. అలాగే మీరు ఇవి టిప్స్ యూజ్ చేసిన తర్వాత మీ కఫ్ అండ్ జలుబు ఎలాగుండిందో నా కమెంట్ సెక్షన్ లో తప్పకుండా చెప్పండి. సో ఇప్పుడు మనం మన వీడియోలోకి వెళ్ళిపోతాం. చలికాలం పొడి దగ్గుతో బాధపడుతున్నారా? ఈ ఇంటి చిట్కాలతో త్వరగా తగ్గిపోతుంది. కఫంతో మీ దగ్గు త్వరగా నయమవుతుంది, కానీ పొడి దగ్గు వెంటాడడం త్వరగా వదలదు. బాధాకరమైన సన్నివేశాల్లో నొప్పి, మంట మొదలవుతుంది. మీకు కూడా పొడి దగ్గు సమస్య ఉంటే మరియు రికవరీ పేరు తీసుకోకపోతే మీరు తప్పక ఇంటి చిట్కాలు పాటించాల్సిందే. వాతావరణ పరిస్థితులు మారుతూ ఉంటాయి. ప్రస్తుతం శీతాకాలం ప్రారంభమైంది. వాతావరణంలో చలి కారణంగా పగటిపూట ఉదయం మరియు సాయంత్రం వేడి తేలిక పట్టి ఉంటుంది. అటువంటి పరిస్థితుల్లో ప్రజలు తరచుగా దగ్గు, జలుబు, గొంతు నొప్పి, జ్వరం మొదలైన వాటితో బాధపడుతుంటారు. కొంతమందికి దగ్గు ఎక్కువగా వచ్చే అవకాశం ఉంది. కఫంతో దగ్గు ఇప్పటికీ త్వరగా నయమవుతుంది, కానీ పొడి దగ్గు త్వరగా తగ్గదు. ఇది ఎక్కువ రోజులు బాధిస్తుంది. మీకు కూడా పొడి దగ్గు సమస్య ఉంటే పొడి దగ్గు నుంచి త్వరగా కోలుకోలేకున్నట్లయితే పొడి దగ్గుకి కొన్ని హోమ్ రెమెడీస్ కొద్ది రోజుల పాటు ప్రయత్నించి చూడండి. ముందుగా పొడి దగ్గు అంటే ఏంటి? జలుబు, దగ్గు ఆరోగ్యానికి ఎంతో ముఖ్యమైనవి. ఎందుకంటే ఇది రక్షణాత్మక వ్యవస్థ వల్లే పనిచేస్తుంది. మీకు జలుబు మరియు దగ్గు ఉన్నప్పుడు కఫం, పొగ, ధూమకానాలు, ధూళి మొదలైనవి మీ వాయు వర్గాల నుండే క్లియర్ చేయబడతాయి. అవును, ఎక్కువసేపు దగ్గును నివారించడం కూడా మంచిది కాదు. ఇది ఛాతీ మరియు గొంతు మంటలను కలిగిస్తుంది. మీరు 2 లేదా 3 వారాల పాటు నిరంతర కఫం లేదా పొడి భరిస్తుంటే అప్పుడప్పుడు వైద్యుణ్ణి సంప్రదించండి. నిపుణుల అభిప్రాయం ప్రకారం పొడి దగ్గును చాలా మంది విమర్శించడం వల్ల అనేక ఇతర సమస్యలు కారణం అవుతాయి. మొదటిది పొడి దగ్గు పోవడం. మీరు పొడి దగ్గును ఎక్కువ రోజులు విమర్శిస్తే మీకు మానసిక ఎలర్జీలు, దీర్ఘకాలిక అబ్స్ట్రాక్టివ్ పుల్మోనరీ డిసీజెస్, టీబీ, యాసిడిటీ, ఆస్తమా ఎక్సెట్రా మొదలైనవి కూడా రావచ్చు. ఇప్పుడు పొడి దగ్గుకు ఇంటి నివారణలు. ముందుగా తులసి గురించి చెప్తాను. తులసి చిటికెలో పొడి దగ్గును తగ్గిస్తుంది. మీరు తులసి ఆకులతో పొడి దగ్గును కూడా వదిలించుకోవచ్చు. అవి ఎలా చేయాలి అంటే, కొన్ని తులసి ఆకులు తీసుకోండి, వాటిని కొన్ని నీటిలో వేసి కాసేపు ఉడకబెట్టండి. రాత్రి పడుకునే ముందు కొంచెం దీన్ని తీసుకోవాలి. మీకు కావాలంటే అందులో కొంచెం చక్కెర లేదా తేనెను కలుపుకొని తాగవచ్చు. ఇలా తాగడం వల్ల ఎక్కువ ప్రయోజనం ఉంటుంది. మీరు టీకి పుదీనా ఆకులని కూడా భోజించవచ్చు. ఇప్పుడు సెకండ్ వన్, నిమ్మ మరియు తేనె. దగ్గు మరియు జలుబు సమయంలో వైటమిన్ సి పోషకాలు అవసరం. నిమ్మకాయలో వైటమిన్ సి పుష్కలంగా ఉంటాయి. ఇప్పుడు
ఈ పదార్థాలని ఎలా తీసుకోవాలి అంటే ముందుగా నిమ్మరసం తీసుకోండి, తరువాత మంచినీళ్లు మరియు తేనెను తీసుకోండి. దాన్ని బాగా మిక్స్ చేసి తాగండి, దగ్గు త్వరగా నయమవుతుంది. అండ్ థర్డ్ వన్, ఓన్లీ హనీ. తేనె మీ పొడి దగ్గుకి తొందరగా విశ్రాంతి ఇస్తుంది. పొడి దగ్గును తేనె కూడా తగ్గిస్తుంది. తేనె లాలాజలాలను ఉత్పత్తి చేయడానికి లాలాజల గ్రంథాలను ఎక్కువగా ప్రయత్నిస్తుంది. ఇది మీ గాలిని ద్రవంలా మార్చేస్తుంది. తేనె మన ఆరోగ్యానికి చాలా మేలు చేస్తుంది. ఇప్పుడు దీన్ని ఎలా తీసుకోవాలంటే 1 చెంచా తేనెలో 1 చెంచా అల్లం మరియు దానిమ్మ రసాన్ని కలపండి. దీన్ని మీరు కలిపి తాగితే 2-3 రోజుల్లోనే మీ దగ్గు తగ్గిపోతుంది. ఫోర్త్ వన్, అల్లం కూడా ఉపయోగపడుతుంది. పొడి దగ్గు నుంచి ఉపశమాన్ని పొందడానికి అల్లంని కూడా ఉపయోగిస్తుంటారు. జలుబు విషయంలో అల్లం టీ తీసుకోవడం వల్ల ఈ సమస్య నుండి త్వరగా కోలుకుంటారు. పొడి దగ్గులో అల్లం టీ తీసుకోవడం వల్ల కఫం మరియు దగ్గు యొక్క తీవ్రతను తగ్గిస్తుంది. ఇప్పుడు దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చెప్తాను. ముందుగా అల్లం ముక్కను మెత్తగా పేస్ట్ లేదా పొడి చేసుకోండి, లేదా చిన్న చిన్న ముక్కలుగా కూడా కట్ చేసుకోవచ్చు. ఇప్పుడు 1 కప్ నీటిలో అల్లం ముక్కల్ని వేసి గ్యాస్ మీద పెట్టండి. దాన్ని కాసేపు మరగనివ్వండి. రోజంతా ఈ నీటిని కొద్ది కొద్దిగా తాగండి. పొడి దగ్గును నయం చేయడానికి ఈ సిరప్ తప్ప గొప్పది ఇంకేమీ లేదు. సో ప్లీజ్ ట్రై దిస్. అండ్ ఫిఫ్త్ వన్, ఆపిల్ సైడర్ వెనిగర్. ఆపిల్ సైడర్ వెనిగర్ ఆరోగ్యానికి చాలా ఉపయోగపడుతుంది. ఇది జీర్ణక్రియను మెరుగుపరుస్తుంది. పొడి దగ్గు సమస్య సరిగ్గా లేకపోతే 2 టీ స్పూన్ ఆపిల్ సైడర్ వెనిగర్ తీసుకోండి, గోరువెచ్చని నీటిలో కలపండి. ఇది రోజుకు 2 లేదా 3 సార్లు తాగండి. అండ్ సిక్స్త్ వన్, ఎండు ద్రాక్ష. అందరికీ తెలిసి ఉంటది ఎండు ద్రాక్ష. ఇప్పుడు 50 గ్రామ్స్ ఎండు ద్రాక్ష తీసుకోండి. 50 గ్రామ్స్ బెల్లం కూడా తీసుకొని ఒక బౌల్లో వాటర్ వేసి ఆ వాటర్ మరుగుతున్నప్పుడు ఈ రెండిటిని అందులో వేసి మిక్స్ చేయండి. రోజు ఈ మిశ్రమాన్ని తీసుకుంటే పొడి దగ్గు సమస్య తొందరగా పోతుంది. 7th వన్, పుదీనా. ఇది కూడా అందరికీ తెలిసిందే. పుదీనాలోని యాంటీ ఇన్ఫ్లమేటరీ గుణాలు పొడి దగ్గును తగ్గిస్తుంది మరియు సాధారణ దగ్గును కూడా నయం చేస్తుంది. మీరు ఏ వండే ఆహారంలోనైనా దీన్ని జోడించవచ్చు. 8th వన్, పాలు, పసుపు మరియు మిరియాలు కలిపి తీసుకోండి. ఈ మూడింటిని కలిపి తీసుకోవడం వల్ల ఊపిరితిత్తుల్లో పెరిగిపోయిన కఫం తగ్గుతుంది, అలాగే మీ పొడి దగ్గు సమస్య కూడా తగ్గుతుంది. అండ్ 9th వన్, జీలకర్ర మరియు ఫాల్ షుగర్ అంటే పటిక బెల్లం తెలుసు కదా మీకు, అదనమాట. 10 గ్రామ్స్ జీలకర్ర పొడిని తీసుకోండి, అలాగే 10 గ్రామ్స్ పటిక బెల్లాన్ని కూడా తీసుకోండి. ఈ రెండిటిని కలిపి నీటిలో కాసేపటి వరకు స్టవ్ ఆన్ చేసి ఉడకబెట్టుకోవాలి. మరిగిన తర్వాత కాస్త చల్లారిన తర్వాత గోరువెచ్చగా ఉన్నప్పుడు తాగాలి. అండ్ ఇది ఉదయం సాయంత్రం 2 పూటల గోరువెచ్చని నీటిలో తాగడం వల్ల మీ పొడి దగ్గు సమస్య త్వరగా తగ్గిపోతుంది. అండ్ 10th వన్, ఇది అందరి ఇంట్లో చాలా సులభంగా ఉండేది బెల్లం. బెల్లం ఇంత ముక్క తీసుకొని కూడా మీరు మీ పొడి దగ్గు సమస్య నుంచి బయటపడవచ్చు. సో ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ ని కూడా క్లిక్ చేయండి. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు see you soon.